హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ద అనదర్ వీడియో. మీరందరూ నా రీసెంట్ నార్త్ కర్ణాటక ట్రిప్ వీడియోస్ అయితే చూసారనుకుంటున్నా. సో నేను ఆ వ్లాగ్లో మెన్షన్ చేయని కొన్ని విషయాలు ఈ వీడియోలో మీకు ఎక్కువ చెప్తాను. బట్ ఇది నాకు జరిగిన ఎక్స్పీరియన్స్ కాబట్టి సో హాంటింగ్ అనిపిస్తుంది, బట్ స్ట్రేంజ్ కూడా అనిపిస్తుంది. నేను ఖచ్చితంగా ఎందుకో చెప్పాలనిపించింది. నేను ఆ వీడియోలో మెన్షన్ చేయలేదు, బట్ స్టిల్ ఈ వీడియో రికార్డ్ చేస్తాను. బేసికలీ నాకు ఎల్లాపూర్ అనేది ఒక ప్లేస్ ఉందని కూడా నాకు తెలియదు. బట్ ర్యాండమ్గా యూట్యూబ్లో సమ్ ట్రావెల్ వ్లాగ్స్ అండ్ వీడియోస్ అవి చూస్తుంటే సమ్ గై మేడ్ సమ్ బ్యూటిఫుల్ ట్రిప్. ఈ అప్లోడెడ్ ద ఫుటేజ్. క్లియర్ క్రౌడ్ కాకుండా కొంచెం వెరీ లెస్ క్రౌడ్ ఉంటుంది, వెళ్ళి మనం మంచిగా క్వాలిటీ టైం స్పెండ్ చేయొచ్చు. అండ్ సో ఐ డిసైడెడ్ టు గో దేర్. సో ఎల్లాపూర్ నుంచి ఒక 30 కిలోమీటర్స్ రేడియస్లో ఉంటుంది స్టే చేసిన ద రిసార్ట్. సో స్ట్రేంజ్ మూమెంట్ ఏంటంటే ద మూమెంట్ నేను ప్లేస్కి వెళ్ళిన తర్వాత అక్కడ దాకా బాగానే ఉంది. సో వెళ్ళాను, చూశాను, ఇంకా ఆప్షన్ లేదు, నేను వెనక్కి వెళ్ళే టైం లేదు. ఆ నియర్ బైలో ఎక్కడ నాకు హోటల్స్ కానీ చిన్న చిన్న రిసార్ట్స్ కానీ ఏవీ దొరకలేదు. ఇంకా వెళ్తే నేను ఎయిదర్ ఐ షుడ్ గో టు గోకర్ణ ఆర్ ఎల్స్ ఐ గో టు ఎల్లాపూర్. ఎల్లాపూర్లో కూడా ఒకటి రెండు ఉంటుండే. సో ఆ టైంకి కుదరదు, అంటే ఆల్మోస్ట్ ఇంకా లైట్ అంతా చీకటి పడిపోతుంది. సో నేనేం చేసిన అంటే సో ఐ పేడ్ సమ్ మనీ అండ్ అక్కడైతే స్టే తీసుకున్నా. రఫ్లీ 2 hours ఇన్ ద రూమ్. తర్వాత ఐ వెంట్ ఫర్ ఈవినింగ్ స్నాక్స్ అండ్ 6:30 అరౌండ్ 7 అవుతుంది. ఐ ఆస్క్ ద ఫుడ్ నాకు ఇచ్చేసేయండి, నేను పైకి రాను, ఇక్కడే తినేస్తా, బయటకి ఎందుకు అన్నందుకు తినేసాను. సో ఫుల్ అలసిపోయినా, కంటిన్యూస్గా జర్నీ చేసిన హైదరాబాద్ నుంచి హుబ్లీ టు ఎల్లాపూర్ టు దిస్ ప్లేస్. పడుకున్నాను. ఎందుకో కొంచెం ఆ ప్లేస్ వైబ్ నాకు కొంచెం నెగిటివ్ కొడుతుండే. ఎందుకో ఇంకేదైనా బెటర్ ఆప్షన్ ఉంటే బాగుండేది అనిపించింది. సో సెక్యూరిటీ వైజ్ మనకు కొంచెం జాగ్రత్తగా ఉండాలి కాబట్టి మళ్ళీ బయటకు వెళ్ళి నేను బయట పార్క్ చేసిన స్కూటర్ని ఏదైతే రెంటల్గా తీసుకున్నానో దాన్ని తీసుకొని వచ్చి నేను లోపల పార్క్ చేశాను. సో రిసార్ట్ మొత్తంలో నేను, నా పక్కన ఇంకొక కాటేజ్లో ఒక వైఫ్ అండ్ హస్బెండ్, అంతే, ఇంకెవ్వరు లేరు. సో ఐ వాజ్ లైక్ ఓకే, నేను అలసిపోయాను. ఇంకా నేను ఫుడ్ కూడా కొంచెం తిని పడుకున్నా. ప్రాక్స్ అరౌండ్ ఒక 12 o'clock అలాగా సమ్ స్ట్రేంజ్ సౌండ్స్ వినిపిస్తున్నాయి. లైక్ అంటే అవి సో ఫస్ట్ నేను ఏమనుకున్నానంటే అడవి కదా, జంతువులు ఇవి అనుకుని లైట్ తీసుకున్నాను. అండ్ తర్వాత అరౌండ్ ఒక 2 అవుతుంది, 2:30 ఆ టైంలో లైక్ లిటరలీ సమ్వన్ నా చెవి దగ్గరకు వచ్చి గట్టిగా ఒక అరుపు, లైక్ అది నవ్వు లేకపోతే ఏడుపు అర్థం కాదు, అలాంటి ఒక క్రీపీ సౌండ్ అయితే జనరేట్ అయింది. జస్ట్ ఇన్ సెకండ్స్. గాఢ నిద్రలో ఉన్నాను నేను. లేచి ఉలిక్కిపట్టి కూర్చొని నాకు అర్థమైపోయింది నాకు నిద్ర మత్తుపోయింది. అండ్ పెద్ద ప్రాబ్లం ఏంటంటే అక్కడ ఫోన్ సిగ్నల్ ఉండదు, వైఫై ఉండే అనమాట. ఎవరైతే నాకు ఫుడ్ ఇవన్నీ సర్వ్ చేస్తారో వాళ్ళకు ఒక వైఫై యాక్సెస్ ఉండే. సో నేను ముందే కనెక్ట్ చేసి పెట్టుకున్నాను. అండ్ తర్వాత కాసేపటికి కరెంట్ పోయింది. అండ్ నాతో తెచ్చుకున్న ఈ కెమెరా లైట్స్ ఏవైతే ఉన్నాయో అవి ఆన్ చేసుకొని పెట్టుకొని పవర్ బ్యాంక్ ఫోన్ కనెక్ట్ చేసుకుని కంటిన్యూస్గా వాజ్ ప్రిపేరింగ్ మెంటలీ. ఎందుకంటే ఇలాంటి ఒక సిచ్యువేషన్స్ అది ఎక్స్పీరియన్స్ చేసినప్పుడు తెలుస్తుంది మనకి అది హౌ టెరబుల్ ఇట్ వాజ్ అని. సో mentally I was preparing for myself to get out from the room by early morning with my full luggage. అంటే నేను ఇంకా చెక్అవుట్ చేసి వెళ్ళిపోదామని డిసైడ్ అయిపోయినా. సో వన్స్ పవర్ పోయిన తర్వాత ఐ కాల్డ్ అప్ టు ది రిసార్ట్ ఓనర్. సో ఇట్లా పవర్ పోయిందండి అది అంటే హీ ఆస్క్ మీ టు గో అవుట్ అండ్ నాక్ ద డోర్ ఆఫ్ ది హౌస్ కీపింగ్ పీపుల్. నేను తిట్టిన ఆయన్ని, ఎట్లా చేస్తావు ఈ టైంలో, నేను 2 గంటలప్పుడు ఈ అడవిలో నేను మళ్ళీ అంత దూరం చీకట్లో ఎట్లా పోతాను రవి అని చెప్పి నేను మాట్లాడి పెట్టేశాను. ఇంకా నేను ఇంక నిద్రపోలే. నెక్స్ట్ డే మార్నింగ్ 6 అవుతుంది. ఇంకా ఎప్పుడెప్పుడు సన్లైట్ కొంచెం వచ్చినా చాలనుకుంటున్నా, అలా వచ్చింది. అండ్ ప్యాక్ మై బ్యాగ్స్. నేను వచ్చి సార్ ట్రెక్కింగ్కి వెళ్దామా అని అన్నాడు హౌస్ కీపింగ్ వాళ్ళు. ట్రెక్కింగ్ ఉదయం వదిలిపోయి నేను వెళ్తున్నా అని చెప్పేసి నేను ఇంకా అక్కడి నుంచి వెకేట్ చేసేసిన. సో వై ఐఎమ్ టెలింగ్ దిస్ టు యూ ఆల్ గైస్, బికాస్ మనం వెళ్ళే ప్లేస్ ఏదైనా కావచ్చు. సో మనం అనుకున్నంత అన్ని పాజిటివ్ వేలో ఉండవు. కొన్ని ప్లేసెస్ దెర్ ఆర్ సమ్ సర్టెన్ థింగ్స్, కాంట్ నేమ్ ఇట్ ఇన్, దానికి నేను లేబుల్స్ వేయలేను దెయ్యాలు భూతాలని, బట్ యూ విల్ ఫీల్ సంథింగ్, యూ విల్ ఫీల్ దట్ ఎనర్జీ. సో అవి అనిపించినప్పుడు మనకు అనిపిస్తుంది ఆ ప్లేస్లో కానీ అవి ఫీల్ అయ్యే మెంటల్లీ అర్థం చేసుకున్న వాళ్ళకైతే దాని ఎనర్జీస్, మెంటల్లీ అర్థం చేసుకున్న వాళ్ళకైతే దాని ఎనర్జీస్, దాని తాలూకా వైబ్స్ అనేటివి కొడతాయి. సో అదొక స్ట్రేంజ్ ఇన్సిడెంట్ అనమాట. సో నెక్స్ట్ డే నేను ఐ హ్యావ్ 3 days ఆఫ్ ప్లాన్.
సో వన్ డే అలా వేస్ట్ అయిపోయింది హాస్టల్లో ఆ రిసార్ట్లో స్టే చేసి. అండ్ తర్వాత నెక్స్ట్ డే యూ ఆల్ నో దట్ ఐ వెంట్ టు సమ్వేర్ డిఫరెంట్ ప్లేసెస్ ఇన్ 2 డెస్టినేషన్స్. బీ కేర్ఫుల్. మీరు ఒకవేళ ఇట్లాంటి ప్లేసెస్కి వెళ్ళినప్పుడు వెన్ యూర్ అలోన్ యూ షుడ్ బి మోర్ కేర్ఫుల్. సో అదన్నమాట జరిగిన ఇన్సిడెంట్. చాలా స్ట్రేంజ్ ఇన్సిడెంట్ అనమాట. లైక్ అండ్ నెక్స్ట్ డే మార్నింగ్ కూడా నేను బయటకు వచ్చి చూసాను, ఏమైనా జంతువులు ఏమన్నా వచ్చి అక్కడ వుడ్ అండ్ స్టే కదా, ఇది ఏమన్నా గీకినాయా గోళ్ళతో ఏమన్నా చూస్తే అసలు కనీసం అక్కడ మార్క్స్ కూడా లేవు. ఎందుకంటే అక్కడ బురదంతా ఉంది. సో బురద మార్క్స్ అయినా పడాలి కదా ఒకవేళ జంతువులు వస్తే. సో ఏం పడలేదు. సో దెన్ ఐ డిసైడెడ్ ఓకే ఎందుకో కొంచెం నెగిటివ్ షేడ్ కొట్టి ఐ లెఫ్ట్ దట్ ప్లేస్. సో అదనమాట విషయం. అండ్ నెక్స్ట్ ఇంకొక షార్ట్ ట్రిప్ అయితే ప్లాన్ చేస్తున్నాను అండ్ విల్ గివ్ మోర్ అప్డేట్స్ ఆన్ దట్. సో అంటిల్ టేక్ కేర్, హ్యావ్ ఎ నైస్ డే, గుడ్ నైట్, జై హింద్.